নমস্কার, হাব্বিরাং মি হমাকাত করৌরি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো হাব্বিরে সম্ভাষা জানাউরি। আজি কোনো নিউজ দেনাকা নাওয়া হাসু। আজি হুকাং য়ারি আহান বাগানিতা হাসুদা। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে যেতা স্টুডেন্ট আসি, 10th pass করানির পিছেদে ডিগ্রি পেয়া, তানু যেতা পাকরতারা, তানু পাকরতারা, কিন্তু কিয়া 100গো পাকরলে আগই হবা রেজাল্ট করেরতা, বাকিতাই কিয়া হবা রেজাল্ট করে নুয়ারতারাতা? প্রবলেমহান কিহান? ভগবানে হাব্বিরে আতজাং সুকরিয়া দেসে, ব্রেইনগো হবা দেসে। আমি মনে করিয়ারতাই ব্রেইনগো কমজোর, স্মৃতিশক্তিহান কমজোর, বারো আর আরতা। এসাদে মনে করিয়ার আরো স্টুডেন্ট উতা আরাকৌ ডাউন অয়া যিতারাগাতা। নিয়ামপারা স্টুডেন্ট আমি এসাদেও দেহেসি, মেট্রিকহান কোনো মতে পাস করলা কপুরি বাদ দিতারা, দিয়া পথে ঘাটেদে বইয়া, সড়কর ধারাদে বইয়া, জাঙ্গালেদে বইয়া ধুমা উড়াইতারা। কিয়া এহান অরতা? কেরিয়ার উহান কিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজর স্টুডেন্টরতা ব্রাইট নাগইতা? নিয়ামপারা কম চাকরি পেইতারা, নিয়ামপারা কম যেতা বিজনেস করিয়া, টুকুর টাকুর বিজনেস করিয়া চলতারা। এ ডাঙর প্রবলেম এহান সলিউশন করানিকা বুলিয়া আমি student leadership programme Ahan আনা যিয়ারগা, যেহানাত স্টুডেন্টরে মোটিভেট করানি কিসাদে, যেহানাত স্টুডেন্টরে public speaking skill কিসাদে উহান হিকুয়ানি, যেহানাত স্টুডেন্টে কিসাদে বেস্ট রেজাল্ট করে পারতাই, যেহানাত স্টুডেন্টে কিসাদে হব্বা করে পাকরলে তানু মনোযোগ সহকারে ব্রেইনগত হমেইতই, স্টেজ আগত গিয়া কিসাদে পারফর্ম করে পারানি, ইন্টারভিউ কিসাদে ফেস করে পারানি, বারো আর আরতা। মি কৃষ্ণকান্ত সিংহ, মোটিভেশনাল স্পিকার আগো হিসাবে আদার স্টেটেদে me motivational training, business training দৌরি। মোরতা personal YouTube channel আগো আছে, যেগত মোরতা 75,000 ওর গজে মোরতা ফলোয়ার আছি, মোর সাবস্ক্রাইবার্স আছি, যেতাই মোরে ফলো করতারা, মোর ট্রেনিং উতা লইতারা। মি আদার্স কমিউনিটিরে মি ট্রেনিং দৌরি, তানু ও ট্রেনিং উতা লইয়া তানু ফিল্ডে সাকসেস অইতারাগা। নিয়ামপারা স্টুডেন্টরও মি ট্রেনিং দৌরি। এবাকা মি চিন্তা করলু, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে এ জিনিস এহান নিয়ামপারা দরকার। উহানর কা বুলিয়া মি এ ট্রেনিং এহান লাইভ এ জুলাইত্ত পুরি, আহের জুলাইত্ত পুরি মি এ ট্রেনিং সেশন এহান স্টার্ট করুরি, লাইভ স্টার্ট করুরি। এ ট্রেনিং এহান করতে গেলে তার লাগেরতাই হুদ্দা 10th pass. 10th pass করতারা স্টুডেন্ট আগো বা 10th pass করিয়া যেগো গরে আসি স্টুডেন্ট ওবালা যেতা ওবালা তানু এ ট্রেনিং এহান করে পারতারা। এহান প্রত্যেক রবিবারে 2 মান্থসর কোর্সহান, কোর্সহান লয়নির পিছেদে আমি সার্টিফিকেট দিতাঙাই। মি গ্যারেন্টি দিয়া মাতৌরি, যেগই এ কোর্স এহান করতাই, 2 মাসর কোর্স এহান, যেগই এ কোর্স এহান করতাই, এ কোর্স এহান করানির পিছেদে তানুর ব্রেইন উগো, যতগই করতাই তানুর ব্রেইন উগো না করতাই উতারাংত জিঙে 20 গুণ, 30 গুণ ডেভেলপ অইতই। মি গ্যারেন্টি দিয়া মাতৌরি। এ ট্রেনিং এহান অ্যাটেন্ড করানির কা বুলিয়া হাব্বি কমিউনিটির স্টুডেন্টস আইতারা, বাঙালি, মেইতেই মণিপুরী, বর্মন, নেপালি, নাগা, দেশওয়ালি, মানে বিহারি, আরতাও আর আরতা, হাব্বি আইয়া এ ট্রেনিং এহান করানির কা বুলিয়া আইতারা। হান্তে মি মনাউরিতাই তানু আইতারা, হান্তে আমার সমাজর শৌ এতাও যাহাতে এ ট্রেনিং এহান অ্যাটেন্ড করানি। এ ট্রেনিং এহান স্টার্ট অইতইতাই জুলাইত্ত পুরি। পৈলাকার ব্যাচহানাত 20 টু 25গো মোরতা থাইতাই। এ 20 টু 25গোর ভিতরে যেগো আইতাই উগই করতাই। হান্তে ফার্স্ট ব্যাচহানাত মি মনাউরিতাই আমার জাতর শৌ হাব্বি আহকা। আমার জাতর যত পেরেন্টস যেতা গার্জিয়ান এ ভিডিওগো চেইতারা তানুরে মি বারে বারে হেইচা করুরি, এ ট্রেনিং এহান যেসাদেও অ্যাটেন্ড করুরি। এ ট্রেনিং এহানাত হুদ্দা ইনভেস্টমেন্ট লাগেরতা অনলি 2000 রুপিস, হুদ্দা 2000 টাকা ইনভেস্টমেন্ট লাগে 2 মাসর কোর্সহান। 2 মাসর কোর্সহানাত 2000 টাকা ইনভেস্টমেন্ট, এহান ইনভেস্টমেন্টহান হিসাবে করো, নিজর শৌরে ডেভেলপ করানির কা বুলিয়া এহান জরুরি। দিল্লি, বোম্বে, মহারাষ্ট্র যেতা স্টেট আছে, মেট্রো সিটি যেতা আছে, উতাদে কিয়া তানুর শৌতা, উ বারার শৌতাই কিয়া ডেভেলপ, কিয়া আলাদা চিন্তাধারা করতে পারতারাতা? তানুরাং পাবলিক স্কিলহান আছে, তানুরাং লিডারশিপ স্কিলহান আছে, তানুরাং stage performance quality Wuhan আছে, তানুরাং পিপল স্কিল উহান তানুরাং আছে। কিয়া আছে? তানু অলরেডি এহান ট্রেনিং নিতারাগা আরো। হান্তে আমার সমাজে কিয়া নেইতা? আমার সমাজে হুদ্দা কোনো মতে মেট্রিকহান পাস করিয়া আর্মিত দাবদানি, না পেইলে যেতা মনে উতা করানি, নাইলে কোম্পানিত দাবদানি। কোম্পানিত গেলেগাও আমারতা ব্রেইন আরাকৌ হব্বা করে ডেভেলপ করানি লাগতই। ডেভেলপ করতে গেলেগা লিডারশিপ কোয়ালিটিহান আমারতা ডেভেলপ অনা লাগতই। Leadership quality এহান যেবাকা ডেভেলপ অইতই, যে কোনো মানু আগই যে কোনো ফিল্ডে গিয়া সাকসেস অ পারেরগা। মোরে পার্সোনালি যেতাই হারপাসি, যেতাই মোরে ফলো করতারা, তানু মোর ইউটিউব চ্যানেল উগত গিয়া মোর ভিডিওস যেতা চেইতারা, যদি কোনো না চেয়া থাইলে মোর লগে যদি নিজেও চানা মনিলে মোটিভেশন যেতা থার, উতা যদি চানা মনিলে মোর ইউটিউব চ্যানেলগত গিয়া পাররাইগা, উগত গিয়া চা পাররাইগা। মি মনাউরি আমার বিষ্ণুপ্রিয়া মণিপুরী জাতর যেতা শৌ আসি, এতা এ ট্রেনিংহান এটেন্ড করোকা, এটেন্ড করিয়া আগে আগুয়াকা। গার্জিয়ান হাব্বিরে মি রিকোয়েস্ট করুরি, প্লিজ, যেসাদে করিয়া ট্রেনিংহান এটেন্ড করো। মি পইলা স্টার্ট করুরিতা শিলচরে। নেক্সট মাসেত্ত, এর পিছেকার মাসেত্ত মি বাহিরে যিতৌগা হান্তে আদার সিটিত মি ওতা ট্রেনিং আছে। শিলচরে স্টার্ট করানির পিছেদে মি ত্রিপুরাত যানা মনাসু, ত্রিপুরাত গিয়া মি ট্রেনিংহান দিতৌগা। এ ভিডিওগো যত স্টুডেন্ট আসি, যেতা মালক বাপক আসি, হাব্বিরে শেয়ার করে দিক, স্টুডেন্ট উতা হাব্বিরে শেয়ার করে দিক, যাহাতে তানু এ ট্রেনিংহান এটেন্ড করোকা। মোর হোয়াটসঅ্যাপ নম্বরগো যেগো দেনা আছে, এগত কল করিক, এগত হোয়াটসঅ্যাপ করিক, হোয়াটসঅ্যাপ করিয়া বাগেক, যদি কোনোগো এটেন্ড করানি মনেইলে, প্লিজ যেসাদেউ আহো, হাব্বিরে মি বারো হমাকাত করুরি, হাব্বির ভবিষ্যৎ উজ্জ্বল হোক। নমস্কার।